సరిహద్దు భద్రతపై గుజరాత్ సీఎం భూపేంద్ర పటేల్ కు ప్రధాని మోదీ ఫోన్ చేశారు. పాక్ సరిహద్దుల్లో పరిస్థితి గురించి చర్చించారు. సున్నిత జిల్లాల్లో చేపట్టిన చర్యల గురించి ఆరా తీశారు. రాష్ట్ర ప్రభుత్వ చర్యలు సంసిద్ధతను గుజరాత్ సీఎం మోదీకి వివరించారు. సరిహద్దు భద్రతపై గుజరాత్ సీఎం భూపేంద్ర పటేల్ కు ప్రధాని మోదీ ఫోన్ చేశారు. పాక్ సరిహద్దుల్లో పరిస్థితి గురించి చర్చించారు. సున్నిత జిల్లాల్లో చేపట్టిన చర్యల గురించి ఆరా తీశారు. రాష్ట్ర ప్రభుత్వ చర్యలు సంసిద్ధతను గురించి గుజరాత్ సీఎం మోడీకి వివరించారు.